3D ప్రింటింగ్ అనేది ఇప్పుడు రీసెంట్‌గా చాలా రెవల్యూషనైజ్డ్ థింగ్ అండి మెడికల్ ఫీల్డ్‌లో అండ్ సర్జికల్ ఫీల్డ్‌లో గూడా. చాలా వరకు 3D ప్రింటింగ్ టెక్నాలజీ యూజ్ చేసి మనం ఇంప్లాంట్స్ ఎలా అయితే కస్టమైజ్డ్ ప్రాపర్‌గా ఇప్పుడు మోకాల మార్పిడికి సంబంధించింది ఎట్లయితే ప్రాపర్ కస్టమైజ్డ్ ఇంప్లాంట్స్ ఉంటాయో, అలానే చేతికి సంబంధించిన ఇంప్లాంట్స్ గానీ, ఎల్బోకి సంబంధించినవి గానీ, షోల్డర్‌కి సంబంధించినవి గానీ, ఆర్ ప్రాస్థెటిక్ హ్యాండ్‌గా ఎవరైతే ఇప్పుడు రీప్లాంటేషన్‌కి ఎలిజిబిలిటీ ఉండారో వాళ్ళకి ప్రాస్థెటిక్ హ్యాండ్స్ ఇవ్వడం, 3D బేస్డ్ కస్టమైజ్డ్ హ్యాండ్ ఇవ్వడం గానీ చేస్తూ ఉంటాం. సో ఇంప్లాంట్స్ అనేవి ఎక్కడైతే బోన్ లాస్ ఉంటుంది, ఫర్ సపోజ్ క్యాన్సర్ వల్ల బోన్ తీసేయాల్సి వస్తుంది. సో దాన్ని అలానే వదిలేయలేం. సో 3D ప్రింటెడ్ టెక్నాలజీ యూజ్ చేసి ఆ పేషెంట్‌కి కావాల్సిన కస్టమైజ్డ్ ఇంప్లాంట్ తీసుకొచ్చి పెట్టడం వల్ల పేషెంట్‌కి అనేది చాలా యూజ్ అవుతుందండి. అండ్ కంప్యూటర్ బేస్డ్ నావిగేషన్ ఎలా అయితే ఇప్పుడు రోబోటిక్ సర్జరీ వచ్చిందో, ఇంతవరకు అప్పర్ లిమ్‌లో రోబోటిక్ సర్జరీ రోల్ అనేది చాలా మినిమల్ అండి. బట్ యెస్, ఇంకొక 5 to 6 ఇయర్స్‌లో దేర్ ఈస్ లాట్ ఆఫ్ స్కోప్ రోబోటిక్ సర్జరీ. ప్రతి సర్జరీ మనం అండర్ రోబోటిక్ అసిస్టెన్స్ ఇంకా ప్రిసైజ్‌గా చేసే చాలా వరకు స్కోప్ ఉందండి ఈ రంగంలో.